ไปหาซื้อกับข้าวก่อน ต้มกระดูกมาหรือยัง ป้ารอไปไหนจ๊ะ ไปซื้อกับข้าวไป มาแม่ อิ่มแล้ว อุ้ย วันนี้ทำไมเปลี่ยนรองเท้าใส่ นาเดีย นาเดียใส่ได้ไหม ดูดิ ถ้าใส่ได้ยายยกให้ ใส่ไม่ได้หรอก เท้าใหญ่เกิน นี่ ต้องไป ขวัญยุ้ย อันนั้นน่าจะใส่ได้ ให้ไปแล้วหลายคู่แล้ว ให้เขาหลายคู่แล้ว ทำไมมันเล็ก ตะกี้ไม่เล็กหรอก มันหด ตากแดดมันหด แม่น มันยาวมาก่อน ไปซื้อกับข้าว รองเท้าไม่ได้ใส่นานมันก็หด หดแล้วมันก็ตากแดดแล้วมันก็เล็กใช่ไหม นอนเบิดมื้อเบิดเว็น โอ้ กล้วยหลายแท้วะ กล้วยไปขายบ่ โอ้ กล้วยงามแท้วะ เจ้า กล้วย มีสักบาทวะ งาม งามเนาะ หวีละ 10 บ่ หวี 10 ใหญ่กว่า 10 เออ แม่นวะ พอซื้ออยู่ได้ FC เนี่ย มาเหมาให้เลยนะ หวีละ 10 นี่เหมาให้แล้วก็แจกจ่ายชาวบ้านค่ะ นี่ หวีละ 10 พอซื้อเด้อ เนี่ย งาม เต่งตึงด้วยเนาะ เต่งตึงด้วย โอ้ คักขนาด มาเหมาให้เลยเด้อ FC เด้อ เหมาแล้วก็แจกจ่าย เหมือนซื้อไข่ตาซานน่ะ เห็นไหม FC ซื้อไข่ตาซานแล้วก็เหมาให้แกเลย นี่ หวีละ 10 พอซื้อเด้ อยู่กรุงเทพไม่ได้นะ เนี่ย เพิ่นก็แก่แล้วเนาะ เหมาให้เพิ่นเด้อ ซื้อเลย ซื้อให้ลุงป้าน ลุงป้านบ้านกกอก มาแต่นอน เอาน้ำอันนี้มัน น้ำแตก น้ำบ้านแม่แหลมแตก ข้าวต้มนะ ข้าวต้มนะสีดำ เจ้าอย่าไปเอาข้าวต้มนะ ข้าวต้มม่วงนะ ต้มเหรอ ฮะ ไม่ ข้าวต้มมัดกล้วยนะ มันเป็นสีดำจ้า เอาม่องนี่มา เอามา เอาสองอันนี้ อันนี้เอาข้าวผัดนี่ เอาสองอัน เอาม่อง นี่ นี่เหรอคะ เออ นั่นแหละ เออ เอาสองถุง ไม่ได้ ปลาดิบไม่ได้ เดี๋ยวนะเธอปลาแห้งนะ เอ๊ะ ปลาแห้ง เนื้อมันได้ไหม ปลาหัวแข็งเป็นได้แต่แน่ ความนัวมันอยู่ที่ความสุก ใช่แล้วนะ หมดพอดี 80 บาท อันนี้นะ เดี๋ยวก็ไปซื้อให้เขาออกมาก่อน จ้ะ ว้า ลืมเอาไปทอนก่อนนะ นี่ นี่ มายืมเดี๋ยวได้เงินนะ มันไม่เอาทองเลยเด้อ เป็นหนี้เป็นสินนี่ได้เงิน นี่ เอาอ่ะ นี่ อันใดครับ คือเธอเชื่อมาโทษนำก่อน ไม่ ก็เดินแล้ว ไม่ มีอยู่ข้าวต้ม เอามาดู ข้าวต้มหนึ่ง หนึ่ง ต้มนะ ใส่ถุง นี่นะ เจ๊ เจ๊ ฮะ แม่หยัง โอ้ย ได้แล้วเนาะ ได้อยู่ ได้อยู่ ผลไม้ ไม่ใช่ตีนได้ เบิ่งมีอยู่บ่ ตัวเอาอยู่บ่ ก็หลายนะ มีแต่ผักสะแงงนะ เอาไปเนี่ย เอามาเท่าใดให้เนี่ยนะ เดี๋ยวกำลังเบิ่ง เบิ่งก็เด้อ อย่ามันเบิด อย่ามันเบิด แต่มันเบิดเลยคือ มีแต่ผักสะแงงนะ มีแต่ผักอีตู่เอาไหม ตู่กับผักสะแงง ผักสะแงง เอาเนาะ เออ เออ บ่มี เดี๋ยวเราซื้อก่อน เอาไหม เอา เอาไหม เข้ามา เธอจ่าถุง ปลา อะไรก็ได้ กินไก่ขึ้นหัวได้เลย ซุปหน่อไม้ ซุปหน่อไม้กินกับบักสะตอ บักสะตอจักบาท 20 บาท ซุปหน่อไม้ก็ 20 บาท มัดละ 20 บาท ต่อผักไทย กินแล้วปากเหม็นตานะ อันนั้นก็มีชุดเทาน่ะ มันแซ่บ เอาไหม มันตึงเลยนะเจ๊ มันตึงอยู่ ฮะ ไม่ขมนะ ไม่ขมเลยนะ มันจะเป็นมันๆ เหรอ ซุปใส่ปลา มันไม่มีปลาเนาะ ซุปหน่อไม้กินกับบักสะตอ ชุบแล้ว เทาเราเหลือกี่ถุงเทาน่ะ สอง เอาถุงมาปิ้งที่มันใส่ สองถุง มันไม่มีปลาซิวเนาะ เนื้อแดดเดียวก็ 20 เนื้อหมูแดดเดียวก็ 20 ปลาก็ 20 เดี๋ยวเทเนื้อหมูแดดเดียวเดี๋ยวอยู่สายเต้น อ๋อ มีหมูแดดเดียว เอาไปไป แม่นยังอันนี้ เนื้อหมู ฮะ งัวบ่นี่ เนื้องัว หมูหรืองัว ตัวนี้หมูใช่ไหม 20 บาท เอาอันนี้ละ ป่นอะไรผักนอก ไหน หน่อไม้ ป่น ป่นได้ผักเนาะนำ กินไก่ เอามาเบิ่งหนูป่นน่ะ ป่น ป่น เอาเบิ่ง ข้าวต้มดีกว่าไหม ป่น ป่นปลาละมานี่ ป่นปลาดุก บ่ ข้าวต้ม ป่นปลาดุกบ่ยานี่ จ้า ใส่เวลาเรียบร้อย เอา อีกข้านเฮ็ด 30 จ้า กินมื้อหันก็แซ่บอยู่นะครับ แซ่บบ่ข้าวปุ้น แซ่บได้ข้าวปุ้น 30 มื้อหัน กินก็บ่เบิด อิ่มพอดี ตื่นมายังกินอีกอยู่ ได้ เพิ่ง มันหลายเด้ พอเอาอยู่ได้ตะกร้าน้อยเนาะ เฮ้ย เอาอีกพอกินพอขาย เออ นั่นแหละ แต่เขาไม่เชื่อรู้กินเนาะ อ๋อ เดี๋ยว แต่เขาไม่เชื่อรู้กินเนาะ ตัวนี้ ใช่ลูกชิ้นน้อยๆ ไหมเนาะ สองอันนะ แต่พอดีมันขีดเลย ทำสมบูรณ์ ลูกชิ้น ลูกชิ้นบ่ 30 เป็น 70 เออ เป็นปลาหมัก หมักหมูแล้ว จักบาทอันนี้นะ 70 ค่ะ จ้ะ มันหน่วยใหญ่นะ 70 เลยเจ็ดเอ้ย เสียเพราะว่าไม่สั่ง เออ นี่ตัวนี้ใหญ่ได้หลายนี่ เอาเลย เออ หน่วยใหญ่พร้อม เอาไหม ตัวนี้ได้หลายนี่ เออ เอาแล้วไม่เจ็บ บ่ 50 เพราะว่ามาไหม 70 เนาะ ตั้ง 70 บาท เดือนแล้วจ้า นี่นี่ ป้า ไปลองไอ้เพิ่งในนี่งามเด้ อย่าดอก เบาหวาน บ่ เฮาสิกินอยู่ได้เบาหวานก็ซีม บ่ได้เด้อ เขาขะลำพวกเลยเนี่ยเบาหวาน นี่แม่คือขะลำ มะม่วงหน่วยหนึ่งก็ส่ำน้ำตาลทุช้อนหนึ่ง หน่วยจักบาท 40 เราเยอะ เออ เขาว่าอย่างนั้นแล้ว เฮากินเป็ด มีพยากนี่แล้ว โอ้ย ลาบหมู เนี่ยเอา ก้อยหมู ก้อยหมู อ๋อ ก้อยหูหมูมันจะแซ่บ ปลาครับน้ำ นี่ ก้อยหูหมู เย็น แซ่บอยู่ได้ก้อยหูหมูนะ เดี๋ยวเบิ่ง อันนี้เลยสองอันนี่ เพราะจะไก่แล้ว แล้วอีกอันหนึ่งนี่ ต้ม ต้ม ต้มแมว ต้มจืด เอาเปลือกไปให้เขากินปะ เด็กน้อยอยู่นะคะ ข้าวปุ้นยังว่าอยู่ในนี้ เอาบ่ ปุ้นยังว่าในนี้ นี่ นี่ ข้าวปุ้นมาเจ้าเดียวกันเหรอวะ ถ้ามีกล้วยเนี่ยไข่ปลานะ ปั่นมาหาซื้อ ถ้าไม่มีกล้วยก็คือปลา บ่เอาไปเอาอันนั้นน้ำพลอยคนนี้ไป เอาเถอะ บ่เอาไปเอาอันกระโปรงนักเรียนอีนางแพรคนนี้ไป มันละอายบ่ เก็บเงินเขากันว่าแล้วมื้อเช้าเนี่ยกันถ้าเขามาเอา กินข้าวก็มีมา ถ้า มันไป ก็มีเอา อยู่นำอีพิงแล้วมีมาเลย โอเค ขอจบคลิปแค่นี้ เขาเลยซื้อกับข้าว